สวัสดีจ้า มาพ้อกันอีกแล้วพี่น้องกับช่องอีสานกินโปม มื้อนี้นวลพาพี่น้องมากินพะโล้หมูสามชั้นพี่น้อง หมูนุ่มๆ เลย นุ่มๆ เปื่อยๆ กับข้าวสวยมานิดนึง แซ่บ แล้วก็มีน้ำจิ้มมานำ มาจ้ะพี่น้อง เรามาลงมือกินกันเลย พะโล้หมูสามชั้น แซ่บมาก กับข้าว น้ำจิ้มคือสุดยอดค่ะ แซ่บมาก ว่ามีผักหยังหลายมื้อ มาเพิ่มไขมันคือเก่า ชิมของหวานเหมือนกัน จวด อยากบอกว่าบ่หมด แซ่บมาก เอาล่ะพี่น้องเอ้ย เซา แซ่บ มันอิ่มแล้วเด้ เมนูแซ่บอีกแล้ว เมนูเพิ่มไขมันคือเก่าพี่น้อง สำหรับมื้อนี้ก็อิ่มอีกแล้วจ้า ขอบคุณเด้อพี่น้อง ทุกการติดตาม ทุกกำลังแรงใจ ทุกไลค์ ทุกแชร์ คือเก่าจ้าพี่น้อง ผู้ใดมาคลิปนี้ ชอบคลิปนี้ก็ฝากกดไลค์ กดแชร์ กดติดตาม เป็นกำลังใจให้ช่องอีสานกินโปม ช่องน้อยๆ นี่นำแหน่เด้อพี่น้อง ไว้พ้อกันคลิปหน้าคือเก่าจ้า คลิปนี้ไปแล้ว